जोहार सबके गोड़ लगिला। तो हम एक बिहा बाड़ी आली ही जन गीत कार्यालय आली ही। तो देखा थी এটা কাঁড়সা ভাড়া আমনিকের কিন্তু নাচা হয়ে গেলে মেয়ের ঘাড়িও হয়ে গেলে হওয়ার পরে এই যে এখান কিন্তু ইমান কিন্তু বাড়তি আলা হয় বাড়তি আয়কে ইমান যে কারবাই। তো এই যে ফটক টটক লাগাওয়া থায় লাগাকে মনে হয় পূজা টুজা কারবাই না কা ইমান এখান ইলা এখন কোন দেশের আদিবাসী তা আমার মুড में नहीं ঢুকা থাকার কা কোন দেশের আদিবাসী। তো ইমান বোধহয় এখন পূজা টুজা কারবাই না কা কারবাই। তো ইমান বাড়তি আলা হয় কিন্তু বাড়তি আলা হয় ভালো কথা আসন টাসন লাগা है दे। तो बारती आला है तो भालो कथा। तो बीटी घर में मेन खाले ऐसा नहीं करवाए ये तो भूल हुआ था मन हुआ था हमारा का जो बीटी घर में क्या ले तोर का नियम है नहीं खे तोर घर में करवे। तो बेटा आला है कि तो बिहे करके ले जावे जाए के तोर घर में तो ये सब जा है तो रीति रिवाज जा तोर नियम है सिले तो उजन करवे। तो अधिकार नहीं खे जन बीटी आला के घर में तो उकर माड़वा में এই ধরনের পূজা পার্বণ করবে এটা কিন্তু তোর অধিকার নাই খে। কারণ বিটি আলা বিটিকের বাপ মায় কাকা জেঠা জেঠি যা হয় বড়বাপ টড়বাপ মানে হয় যা হয় ইমানকের যা শাস্ত্র হয় যা নিয়ম হয় সে মানকে ইমান কারে লাগুন মাড়োয়া বাঁধালা হয় ইমান মাড়োয়াটা বাঁধা ইমানকের কাজের ব্যবহারের জন্য। তো আবে খাবে বাসিবে সাবা বাসিবে চুমান বাসিবে তো বিহা বাসিবে তোকে বিটি এলাকের মতে বিটিকের মতে তোকে বিহা দেওয়া हुई বিটিকের घर में। কিন্তু তোর বিহা हुई তোর का नियम है रीति है रिवाज है সেটা তোর घर में हुई। কিন্তু ইজান যে ইমান খা কারত है यार মানে का कारे खोजत है সেটা কিন্তু हम बुझे नहीं पाली ना ठाकुर के बोला है बीटी के बाप हम सुन ली तो नहीं बोला है ठाकुरों नहीं बोला है किचु नहीं बोला है बोले उमन के का नियम है बोले उमन कारवाई কিন্তু उमन के की नियम যদি रहे ठाकुर देखो तो सेटा उमन के उजान हुई इजान तो और नहीं हुई बीटी के घर में। बीटी के घर में बीटी के बाप के रीति रिवाज चली इजान तो और घर में चली। तो এটা পুরাটাই ভুল ডিসিশন আমার মনে হয় পুরাটাই ভুল ডিসিশন। শেয়ার করে দেবা ছবিটাকে।